নমস্কার গিরিগিথানি। আজি ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশন ফোরামর পক্ষত্ত কবি নজরুলর জন্ম জয়ন্তী উপলক্ষে এ সাংস্কৃতিক সন্ধ্যাহান আমি আয়োজন করেছি। হুনিয়ারতা মোর কথা? হ্যালো। আজিকার অনুষ্ঠান এহানাত আমি মূলত উদীয়মান শিল্পী যেতা আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর ভারত, বাংলাদেশ দ্বিয় দেশেই আমার উদীয়মান প্রতিশ্রুতিমান শিল্পী যেতা হঙয়া আইতারা, বিভিন্ন সময় আমি তানুর ঝলক আকিহান দেহানিও দেহেছি। তানু তানুর প্রতিভার নজির আমি পাসি। আজি আমি চেষ্টা করেছি মূলত এর নবাগত উদীয়মান এ শিল্পী এতারে আমি মঞ্চ দিয়া তানুরে লই আজি আমার এ সাংস্কৃতিক অনুষ্ঠান এহান করানির। এ আজিকার অনুষ্ঠান এহানাত অংশগ্রহণে আসি বাংলাদেশেত্ত সুপ্রিয়া সিনহা, অর্ণব কান্তি সিংহ, সুস্মিতা সিনহা বিথি, অপর্ণা বন্দনা, যে মূলত আবৃত্তিকারগো। বারো বাকি দিয়োগি অর্ণব বারো সুস্মিতা নজরুল গীতি এপেই হুনুইতাই আমারে। ইয়ত্ত, ইন্ডিয়াত্ত, ভারতেত্ত আছে গুয়াহাটিত্ত বর্ণিতা সিনহা। বর্ণিতা আগেও অনুষ্ঠান করেছে, গিরিগিথানিয়ে প্ল্যাটফর্ম এহানাত্ত হুনেছিলা। আজিও বর্ণিতা আছে। বারো শিলচরেত্ত অরিজিৎ, আমার উদীয়মান আরাক শিল্পী আগো। হাব্বি এবাকা মানে ইয়াং, একদম মানে যুবক যুবতী হবে সংস্কৃতি জগতে আইতারা, কিন্তু ইতিমধ্যেই এ শিল্পী এতা বিভিন্ন প্রতিযোগিতাত বিভিন্ন ক্ষেত্রে তানু তানুর যে প্রতিভা ওতা মানে তার পরিচয় দেছি, গিরিগিথানি আছে দেহে থাইবাই। আজি আশা করিয়ার অনুষ্ঠান এহাত আমি হবা হবা এলা হুনতাঙাই, আমার এ হবে আইতারা শিল্পী এতার তানুর প্রতিভার পরিচয় আরাকউ পেইতাঙাই, হাবিয়ে আনন্দ উপভোগ করতাঙাই। এ আশা থইয়া আমি কবি নজরুল, যে কবিগো হুদ্দা তার মানে বিদ্রোহর কবিতাই নাগই, প্রেমর কবিতা, প্রকৃতি সহ হাবিগদে মানে তার কবিতা যেসাদে ঠিক ওতাত্ত জিঙে তার এলার জগত এহানাত মানে সমানভাবে ভারত বাংলাদেশে সমানভাবে প্রিয় হাব্বি সংস্কৃতি প্রেমী, শিল্পপ্রেমীরা মানে নিয়ামপারা প্রিয় কবিগো নজরুল, সঙ্গীতকারগো। মানে তারে আমি পুরা বাঙালি সমাজেই নাগই, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজেও যেতা এলা চর্চা করতারা, বহু কম মানু আছি যেতা নজরুলর এলা যে ঠিক না পেইতারা বা চর্চা না করতারা। আমি সংস্কৃতি জগতে আমার সমাজ এহানতে সংস্কৃতি প্রেমী সমাজহান, তারও সংস্কৃতি এলা নাচা কিতা এতা আমার মুখ্য মানে রুচির বিষয় আমার সমাজর। হান্তে এ জ্যোতিষ্ক আগো নজরুল সংস্কৃতি জগতর মানে উজ্জ্বল জ্যোতিষ্ক আগো হিসাবে ভারত বাংলাদেশ সমানভাবে মানে হাবিরাং প্রভাবিত ইয়া আছে নাংহান নজরুল। আজি তার জন্মদিবস। বিভিন্ন সংস্থাই করতারা বিভিন্নভাবে আজিকার যে প্যান্ডেমিক অবস্থাহান, যে মহামারী আকার নেসেগা ইয়ে করোনার গ্রাসে ভারত বাংলাদেশ সহ পৃথিবী জুড়িয়া যে অবস্থাহান সৃষ্টি অসে, এ অবস্থাত আজি নজরুলর এ জন্মদিন আমি যথার্থ মর্যাদা সহকারে এবং আন্তরিকভাবে মানে আমি পালন করিয়ার, নজরুলরে আমি স্মরণ করিয়ার। আজিকার আমার ফোরামগত্ত নজরুলর প্রতি আমি শ্রদ্ধা নিবেদন করিয়ার। আমি যে পরিস্থিতিত আছি, হাবি ঘরে ঘরে বন্দি আছি, করোনার লকডাউন চলেছে, দিয় দেশেই চলেছে। এ অবস্থাত আমি যাতে আমার মানসিক যেহান আমি অস্থিরতাহান বা ভুগিয়া আছি, মানসিক, শারীরিক নানানভাবে দুশ্চিন্তা, আপনজন মানে পীড়িত অইয়া আছি, কোনো কোনো জাগাত বহু মানু সংসার ত্যাগ করিয়াও গেলাগা। দিগদারি দিয়া থসে। এ পরিস্থিতিত আমার সাংস্কৃতিক সন্ধ্যাহান করানি মূলত আনন্দ ফুর্তির কা নাগই। আমি মূলত যাতে আমার মানসিক যে চাপ যেতা, এতার হাদিত আমি খানি আহান বিনোদনর মাধ্যমে ইলনি খানি আহান আমি রিলিফ অ পারিয়ার। ঔতার লগে কবির প্রতি আমার শ্রদ্ধার্ঘ্য নিবেদন করানি, আমার উদীয়মান শিল্পী এতার, হ্যাঁ, এলা প্রতিভা এতাও খানি আমি আজি উপভোগ করতাঙাই, এতার আমি খানি মিললেঙাহান পেইতাঙাই। এ আশা ভরসা থইয়া অনুষ্ঠান এহান আমি অকরাত যিয়ারগা। আশা করিয়ার অনুষ্ঠান এহান এহানাত যেতা দর্শক শ্রোতা গিরিগিথানি আছি হাবি আনন্দ উপভোগ করতাঙাই। হাবির সহযোগিতা কামনা করি আমি অনুষ্ঠান অকরিয়ারগা, অকরাত যিয়ারগা। পইলা নজরুলর সম্পর্কে সংক্ষিপ্তভাবে নজরুলর জীবনী বারো নজরুলর বিভিন্ন তার কৃতি ঔতার সম্পর্কে, নজরুল সম্পর্কে সংক্ষিপ্তভাবে মাততই সুপ্রিয়া সিনহা, বাংলাদেশেত্ত। সুপ্রিয়া সিনহা গিথানকরে মি আহ্বান করুরি। সুপ্রিয়া। নমস্কার, নমস্কার দাদা, হাবিরে নমস্কার। আজিকার আমার অনুষ্ঠান এহানাত টেকনিক্যাল সাপোর্টে আমার ব্যাকগ্রাউন্ডে আছে ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনর আরাক অন্যতম কারিগরি শিল্পী আগো, ফোরাম আমার এসোসিয়েশনর সদস্য উত্তম কুমার সিংহ। উত্তম কুমার সিংহ গিরকে টেকনিক্যাল দিক এহান চার, পিঠিত আছে। এবাকা সুপ্রিয়া সিনহারে তেইর ইয়োহান অকরানিকা আমি আহ্বান করি। সুপ্রিয়া, হুনুরিতা? হায় দাদা, হুনুরি। হ্যাঁ, তি অকর। ডাঙরিয়া গিরিগিথানি, আজি বাংলা সাহিত্য বারো সঙ্গীত ভুবনর ঙালপা নক্ষত্রগো কবি কাজী নজরুল ইসলামর 123তম জরমদিন। 1306 বঙ্গাব্দর 11 জ্যৈষ্ঠ তারিখে কবি কাজী নজরুল ইসলাম ভারতর পশ্চিমবঙ্গর বর্ধমান জেলার আসানসোল মহকুমার চুরুলিয়া গাঙে জরমিছিল। গিরকর বাপকর নাং কাজী ফকির আহমদ, মালকর নাং জাহেদা খাতুন। কনাকে নজরুল ইসলামর নাংহান আছিল দুখু মিয়া। পয়লা স্থানীয় মক্তব আগত নজরুল ভর্তি ইছিল, কিন্তু হুদ্দা ধর্মচর্চা করিয়া বহিয়া থানা তার স্বভাবে নেইছিল। এলা, নাচা, নাটকর বারা অতাদেও তার হেইনিংপা মন আহান আছিল কনাক্ত। লেটো বুলিয়া নাট্যদল আহাত অংশগ্রহণ করিয়া গাঙে গাঙে নাটকে অভিনয় করেছিল। 1917 সালে কবি নজরুল সেনাবাহিনীত যোগ দিয়াছিল। সেনাবাহিনীত থাকা অবস্থায় প্রথম বিশ্বযুদ্ধত অংশগ্রহণ করেছিল। পরে 1920 সালে যুদ্ধ লমিলে নজরুল সৈনিক জীবন এরা দিয়া কলিকাতাত আলয়া আহিল। 1922 সালে নজরুলর বিজলি কবিতা আহান প্রকাশনার পিছে জাগরণর ডাঙর ইঠাক আহান মানুর মনে সৃষ্টি ইছিল। নজরুলর দৃপ্ত লালফামি পুন্নিং, অসাধারণ শব্দ বিন্যাস বারো ছন্দর সালেদে বাঙালির মানস জগতে কবিতা এহান মুরগর গজেদে তুলিয়া উবাইয়া আছে। বলো বীর, বলো উন্নত মম শির, শির নেহারি তোমারি, নত শির অই শিখর হিমাদ্রির। বলো বীর। নজরুল কবিতা লেখানির লগে লগে সাংবাদিকতাও করেছিল। ধূমকেতু বুলিয়া পত্রিকা আহানও প্রকাশ করেছিল। ঔ সময়কার নামকরা পত্রিকা মুসালেম ভারত, বঙ্গীয় মুসলমান সাহিত্য পত্রিকা, উপাসনা ইত্যাদি পত্রিকাত তার কবিতা ছাপাইছিল। ব্রিটিশর বিরুদ্ধে কবিতা লেখিয়া ব্রিটিশর রোষানলেও পড়িছিল। নজরুল হুদ্দা কবিগ নাগই, প্রধান সঙ্গীতজ্ঞ আগ হিসাবে গিরকে বাংলার সঙ্গীত জগৎ অহানরেও সমৃদ্ধ করিয়া গিয়াছেগা। 3000র গজে এলা লেংকরিছে গিরকে, যেতারে এপাগা নজরুল গীতি বুলানি অকরের। পৃথিবীর আর কোনো ভাষাত এসারে ব্যক্তি আগই এতা হাবি এলা লেংকরানির নজির বপ নেই মাতে পাররাং। গিরকে যেসারে ইসলামী গজল, হামদ নাত লেংকরিছে, অসারে কীর্তন ভজন বারো শ্যামা সঙ্গীতও লেংকরিছে। ধর্মীয় এলা বাদেও লোকজ ধারার এলা, ভাটিয়ালি, ভাওয়াইয়া, ঝুমুর, মুর্শিদি এলাও লেংকরিছে। জাগরণমূলক বারো শৌর এলাও কম নাইছে। নজরুলর এরে সাংগীতিক প্রতিভা আহান বিরল মাতানি য়াকরের। কবি নজরুল কুমিল্লার ব্রাহ্মহ সমাজর নিঙলগ প্রমীলা দেবীরে লহং করেছিল। প্রমীলা দেবী নিজে নোয়ারা ইয়াও নজরুলর সেবা যত্ন করিয়া গিয়াছিলি। 1942 সালে নজরুল নোয়ারা আহান ইয়া থতাহার মাতহান চিরতরে মাংকরে বেলল। তিসেদে মানসিক ভারসাম্য মাংকরে বেলাছিল। 1974 সালে ঔ হাক্তাকর বাংলাদেশর প্রধানমন্ত্রী শেখ মুজিবুর রহমান গিরকে কাজী নজরুল ইসলামরে কলিকাতাত্ত ঢাকাত নিয়া গিয়া বাংলাদেশর জাতীয় কবি মর্যাদা দিয়াছিল। 1976 সালে নজরুলর স্বাস্থ্যহান আরাকৌ শাক্তিল। ঢাকার পিজি হাসপাতালে তারে ভর্তি করানি ইছিল, কিন্তু গিরক আরতা না আলুইল। 1976 সালে 29 আগস্ট তারিখে কবি নজরুল দৌর খয়া পেইল। কবি নজরুল ভারতর কবিগ, বাঙালির কবিগ, সাম্যবাদ, মানবতা বারো বিদ্রোহর কবিগ হিসাবে বাংলার হাবি জাতর মানুরাংতা আদর্শ ব্যক্তি আগ হিসেবে সম্মানর ফামহান কাল করিছিল। আমার সাহিত্য বারো এলাত নজরুলর খানিমানি প্রভাব আহান লক্ষ্য করানি য়াকরের। আমার ঠারর কবিয়ে নজরুলর কবিতা পাকরিয়া লালফামি কবিতা লেখানির উৎসাহ পাসি। নজরুলর এলার তাল, সুর, ছন্দ হিকিয়া নুয়া এলা লেংকরানি বারো সুর করানিত অনুপ্রাণিত ইসি। যতদিন বাংলা ভাষা বারো সাহিত্যহান জিংতা ইয়া থাইতই, ততদিন কাজী নজরুল ইসলাম তার নাংহান হুনার সাদে ইঙাল ঙালুয়া থাইতই। ধন্যবাদ। সুপ্রিয়া সিনহারে নিয়ামপারা থাকাত নজরুলর জীবনীহান সংক্ষিপ্তভাবে নজরুল সম্পর্কে মাতল। এবাকা আমি যিকগা এলার অনুষ্ঠানে পইলাই আমি এলা পরিবেশনর কা বুলি আমি আহ্বান করতাঙাই অর্ণব কান্তি সিংহ। অর্ণব কান্তি সিংহ বাংলাদেশর আমার উদীয়মান শিল্পী আগ। গিরক চ্যানেল I সেরা কণ্ঠী যে প্রতিযোগিতাহান, ঔহানাত উল্লেখযোগ্য স্থান দখল করেছিল 30গর ভিতরে, জাতীয় অনুষ্ঠান আনুয়ান বাংলাদেশর। তাছাড়াও উদীচী জাতীয় গণসঙ্গীত প্রতিযোগিতাত প্রথম স্থান পেয়া আলোড়ন সৃষ্টি করেছিল। তাছাড়া গিরক বিভিন্ন সময় তার প্রতিভার উদাহরণ থসে। আজি গিরকরাংত আমি এ অনুষ্ঠান এহানাত নজরুল গীতি দুহান হুনতাঙাই। অর্ণব, হুনরতা? হ্যাঁ, নমস্কার। ধন্যবাদ আমাকে সুযোগ করে দেওয়ার জন্য, এবং আমার সাথে যিনি আছেন আজকে তবলাবাদক হিসেবে, উনি হচ্ছেন শ্রদ্ধেয় প্রীতি সুন্দর দাস। উনি আজকে আমার সাথে সঙ্গ দিবেন তবলা। আমি কি শুরু করব? হ্যাঁ, হ্যাঁ। আচ্ছা, ঠিক আছে। আমার কোন কুলে ভিড়ল তোরে সোনার গাঁ, আমার কোন কুলে আজ ভিড়ল তোরে এ কোন সোনার গাঁ। আমার ভাটির তরি আবার কেন ভাটির তরী, আবার কেন উজান যেতে চায়? কোন কূলে আজ ভিড়িল তরী, এ কোন সোনার গাঁ? দুঃখের কান্ডারি পড়ি আমি ভাসিছিলাম ভাঙা তরী। দুঃখের কান্ডারি পড়ি আমি ভাসিছিলাম ভাঙা তরী। তুমি ডাক দিলে কে স্বপন পরী, তুমি ডাক দিলে কে স্বপন পরী, নয়ন ইশারা। কোন কূলে আজ ভিড়িল তরী, এ কোন সোনার গাঁ? নিভিয়ে দিয়ে ঘরের বাতি, নিভিয়ে দিয়ে ঘরের বাতি। ডেকেছিলে ঝড়ের রাতে, তুমি কেলে মোর সুরের সাথী, তুমি কেলে মোর সুরের সাথী, কানে কিনারা। সোনার দেশে সোনার মেয়ে, তুমি হবে কি মোর তরী নেই। সোনার দেশে সোনার মেয়ে, তুমি হবে কি মোর তরী নেই। এবার ভাঙা তরী চলো বেয়ে, এবার ভাঙা তরী চলো বেয়ে, এবার ভাঙা তরী চলো বেয়ে, রাঙা হলো কোন কূলে আজ ভিড়িল তরী, এ কোন সোনার গাঁ? আমার ভাটির তরী আবার কেন, ভাটির তরী আবার কেন উজান যেতে চায়? কোন কূলে আজ ভিড়িল তরী, এ কোন সোনার গাঁ, এ কোন সোনার গাঁ, এ কোন সোনার গাঁ। বাহ, চমৎকার। জবর হবা লাগিল, অর্ণব। এবাকা অর্ণবরাংত আরাকৌ নজরুল গীতি আহান হুনতাঙাই। সুরেও বাণী মালা দিও তুমি আমারে ছুঁইয়া। ছিলে সুরেও বাণী মালা দিও আমারে ছুঁইয়াছিলে। অনুরাগ কুমকুম দিলে, অনুরাগ কুমকুম দিলে, বুকে প্রেম কেন নাহি দিলে? আমার ছুঁইয়াছিলে। বাঁশি বাজাইয়া লুকালে কোথায়? যে ফুল ফোটালে সে ফুল শুকায় যায়। বাঁশি বাজাইয়া লুকালে তুমি কোথায়? যে ফুল শুকালে সে ফুল শুকায় যায়। কি যেন হারায় প্রাণ করে হায় হায়। কি যে চেয়েছিলে কেন কেড়ে নাহি নিলে, কি যে চেয়েছিলে কেন কেড়ে নাহি নিলে, আমার ছুঁইয়াছিলে। এ সুরেও বাণী মালা আমার ছুঁইয়াছিলে। জড়ায় ধরি কেন ফিরে পলক অভিমানে? জড়ায় ধরি কেন ফিরে পলক অভিমানে? কেন জাগে না কো আর সে মাধুরী? কেন জাগে না কো আর সে মাধুরী? রস আনন্দ প্রাণে, রস আনন্দ প্রাণে। তোমারে না বুঝে বুঝেছিলু আমি ভুল। তোমারে না বুঝে বুঝেছিলু আমি ভুল। এসেছিলে তুমি ফোটাতে প্রেম মুকুল। কেন আঘাত হানিয়া প্রিয়তম, কেন আঘাত হানিয়া প্রিয়তম, সে ভুল নাহি ভাঙাইলে? আমার ছুঁইয়াছিলে সুরেও বাণী মালা দিয়ে আমার ছুঁইয়াছে। ওরা কুমকুম দিলে অনুরাগ কুমকুম দিলে, বুকে প্রেম কেন নাহে দিলে, আমার ছুঁইয়াছিলে, আমার ছুঁইয়াছিলে, আমার ছুঁইয়াছিলে। বাহ, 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 চমৎকার। হ্যাঁ, অর্ণবরে হৃদয়পা থাকাত। আজি হত্তুমৌ আমি যে মহামারীর এ পরিস্থিতি এহানাত আমার মেন্টাল স্ট্রেস, আমার মানসিক যে অবসাদ, এতাত্ত মিকুপাহানর কাইলু আমি মানে আরাক ভুবনা দুনিয়াহানাত, এলার জগতহানাত আমারে নিয়া গেলেগা পারা। নিয়ামপারা থাকাত অর্ণব গিরকরে, লগে থানার হেইচা। হ্যাঁ, আমি এবাকা পরবর্তী শিল্পীগরাং যিগা। সুপ্রিয়া। দাদা, হুনুরি। হ্যাঁ। মাত, পরবর্তী শিল্পীও ডাক দে কারে। হয়। গিরিগিথানি, এপাগা আমার সমাজর আরাক প্রতিশ্রুতিশীল শিল্পী আগো, গুয়াহাটির বর্ণিতা সিংহর নারে নজরুল গীতি আহান হুনতাঙাই। বর্ণিতা গিথানক এলাহান অকরানির আগে নিজর সংক্ষিপ্ত পরিচয় আহান দিক। হ্যালো, নারগো হুনিয়ারতা? হ্যাঁ, হ্যাঁ, হুনিয়ার, হুনিয়ার। একদম ক্লিয়ার আছে। নমস্কার হাব্বিরে। মি এপেই অশু আঙ্কেলরে, বিষ্ণুপ্রিয়া মণিপুর ইন্ডো বাংলা পেজহানরে বহুত নিয়াম thank you জানাউরি মোরে আজিকার এই অনুষ্ঠান এহানাত ডাকদানির কা। আর তা মি সাদে প্র্যাকটিস করানি তো আমার ঠিক সময় নপাসু, বাট স্টিল নজরুল গীতি দুহান দেনি মনিতু। আহান তে পয়লাকার উহান দিতু তাই, আমার আপনার চেয়ে মাতিয়া, উহান মি হিকলু তাই কৌশিকী চক্রবর্তী তেইরাংতো, আর নেক্সট উহান দিতু তাই হারানো হিয়া মাতিয়া, উহান আশা ভোসলে দেসেহান, আর তা উহান দিতু, আর তা মোর পরিচয় কিতা দিতু। মি এলালো হুকা নিপুন সেকেন্ড ইয়ারহান কমপ্লিট করলু, এলার পরিচয়হান দি, এলা যেহেতু এলা দিয়ার এবাকা, এলালো নিপুন সেকেন্ড ইয়ারহান কমপ্লিট করলু, করিয়া এবাকা থার্ড ইয়ারহান কাইতু। আর তা মি ইন্ডিয়ান আইডলও হিকেসু, তারপরে ইন্ডিয়ান আইডল কলকাতা অডিশনস পেয়াও সিলেক্ট অসু। আর তা এমনে ন্যাশনাল কিতা ইতি প্রাইজ দুহান তিনহান আছে, ক্লাসিক্যাল আর তা ভজন বেসড। উহানি বাস। এবাকা এলাহান অকরানি মনিতাঙাই। এগো মোর বেয়ক সৌগো, তার নাঙহান ভার্গব সিনহা। তা থার্ড ইয়ার এবাকা, তবলার মাঝে, রিসেন্টলি তবলা হিকানি অকরেসেগো হানতে, তাও আর কি মোর লগে বহে, হানতে কোনো ভুল ত্রুটি হইলে মাফ করে দিব। আমি অকরিয়ার। আমার আপনার চেয়ে আপন যে জন, খুঁজি তারে আমি আপনার। আমার আপনার চেয়ে আপন যে জন, খুঁজি তারে আমি আপনার। আমার আপনার চেয়ে আপন যে জন, খুঁজি তারে আপনার। আমি শুনি যেন তার চরণের ধ্বনি, শুনি যেন তার চরণের ধ্বনি। আমার অতি আশা বাসনা, আমার আপনার চেয়ে আপন যে জন, খুঁজি তারে আমি আপনার। শীতল আকাশে কাঁদেসে চাতক আকুল পিয়াসে, কভু সে চকুর শুধু চুরাশে, কভু সে চকুর শুধু চুরাশে। নিশীথের স্বপনে জোছনায় আমার আপনার চেয়ে আপন যেজন, খুঁজি তারে আমি আপনা। আমারে মনের প্রিয়ালো মানে হেরি তারে স্নেহ মেঘে সে মামা প্রিয়ালো মানে হেরি তারে স্নেহ মেঘ সে। অশনি আলোকে হেরি তারে দি বিজুলি উজ্জ্বল অভিরাম। আমারে রচিত কাননে বসিয়া পড়ালো পিয়ালে মালিকা রচিয়া। আমারে রচিত কাননে বসিয়া পড়ালো পিয়ালে মালিকা রচিয়া। সে মালা সহ দেখিনু জাগিয়া, সে মালা সহসে দেখিনু জাগিয়া। আপনারে গনে তলে হায় আমার আপনার চেয়ে আপন যেজন, খুঁজি তারে আমি আপন। আমার আপনার চেয়ে আপন যেজন, খুঁজি তারে আমি আপনা। আমি শুনি যেন তার চরণের ধ্বনি, শুনি যেন তার চরণের ধ্বনি। আমারও আছে বাসনায় আমার আপনার চেয়ে আপন যেজন, খুঁজি তারে আমি আপনা, খুঁজি তারে আমি আপনা, খুঁজি তারে আমি আপনা। Thank you. বাহ, চমৎকার বর্ণিতা। Thank you, uncle. নিয়ামপারা থাকাত, আরাক বেলাহান বর্ণিতারাংত হুনি। হাই। এবাকা হারানো হিয়ার গীত, এহান বাক্কা ফেমাস এলাহান, হুরকাংত্ত হুনিয়া হুনিয়া। ইমে হুনিয়া হুনিয়া লার্ন করেছান আর কি। হারানো হিয়া নিকুঞ্জ পথে কুড়ায় ঝরা ফুল একেলা মি। হারানো হিয়া নিকুঞ্জ পথে কুড়ায় ঝরা ফুল একলা আমি, তুমি কেন আসিলে হেথায়, সুখের স্বরগ হইতে নামি হারানো হিয়া। চারিদিকে মোর পড়িছে কেবল শুকানো পাতা, মলিন ফুলদল। চারিদিকে মোর পড়িছে কেবল শুকানো পাতা, মলিন ফুলদল। বৃথাই কেন হায় তব আঁখি জল ছিটাও বিরল দিবস যামি হারানো হিয়া। এলে অবেলা পথিক বেভোর, বিধিছে কাঁটা নাহি পাবে। এলে অবেলা পথিক বেভোর, বিধিছে কাঁটা নাহি পাবে। কি দিয়ে বরণ করিও চরণ, নিভিছে জীবন, জীবন স্বামী হারানো হিয়া। নিকুঞ্জ পথে কুড়াই ঝরা ফুল, একলা আমি, তুমি কেন হায় আসিলে হেথায়, সুখের স্বরগ হইতে নামি হারানো হিয়া। Thank you. হ্যাঁ, চমৎকার বর্ণিতা। বর্ণিতার আর কিতা মাততাং? বর্ণিতার এলা বিভিন্ন সময় আমি হুনিয়ার অনলাইনে, বিশেষ করে গত বছরেত্ত পুরি লকডাউন পিরিয়ড এতাত বহু সুযোগ অইল বর্ণিতা সম্পর্কে আর মাতিলু হাসানি। আমি আশা থইয়ার আগামী দিনে বর্ণিতা, অর্ণব, আমার আজিকার অনুষ্ঠানে অংশগ্রহণকারী যত শিল্পী হাব্বি নিয়ামপারা প্রতিশ্রুতিমান আমি হারপাসি। মানে আগর মানে কোনোগরেও মানে বাদ দেনের, উসাদে হাব্বি নিয়ামপারা আশাবাদী আমি, তানুর আগামী দিনে আমার সমাজর নাং উজ্জ্বল করতাই। বর্ণিতারে অর্ণবরে লগে থানার হেইচা, আমি পরবর্তীতে সেই আরাকউ এলা হুনানির সুযোগ পেয়ারনি। এবাকা আমি এলাতে হুনলাং, আরতাও আছি শিল্পী হুনতাঙাই। এবাকা আমি আবৃত্তি খানি হুনিক, আমার আরাক প্রতিশ্রুতিমান বাকশিল্পী আও আবৃত্তিকার আগো, বাংলাদেশেত্ত অপর্ণা বন্দনা, অপর্ণা বন্দনা গিথানকরে আমি হেইচা করতাঙাই এই অনুষ্ঠান আহান করানি আবৃত্তি। নমস্কার হাবিরে, মোরে এই অনুষ্ঠানত আহ্বান জানানির কাজে হাবিরে মোর পক্ষত্ত থাকাত জানাউরি মি। আজি কবি নজরুলর, নজরুল জয়ন্তী উপলক্ষে মি কবি নজরুলর লেইকরা কবিতা দুহান আপনাগাছির মুহাত আবৃত্তি করতৌ। মি নুয়া কবিতা আবৃত্তি করুরিগ, ঘোড়ামারার মণিপুরী থিয়েটারে জ্যোতি সিনহা তেরাংত মি কবিতা আবৃত্তি হিকুরি, মণিপুরী মানু ঠারর কবিতা আবৃত্তি করুরি, এই পর্যন্ত চার পাঁচহান কবিতা আবৃত্তি করিসু ফেসবুক লাইভে। তো আজিকা কাজী নজরুলর প্রথম কবিতা আবৃত্তি করতৌ আনিলতাই গানের আড়ালে। তোমারও কণ্ঠে রাখিয়া এসেছি মোর কণ্ঠের গান। এইটুকু শুধু রবে পরিচয়, আর সব অবসান। অন্তরতলে অন্তরতর যে ব্যথা লুকায়ে রয়, গানের আড়ালে পাও নাই তার কোনোদিন পরিচয়। হয়তো কেবলই গাহিয়াছি গান, হয়তো কহিনি কথা। গানের বাণী সে শুধু কি বিলাস, মিছে তার আকুলতা। হৃদয়ে কখনো জাগিল জোয়ার, তাহারই প্রতিধ্বনি কণ্ঠের তটে উঠেছে আমার অহরহ রণরণি। উপকূলে বসে শুনেছে সে সুর, বুঝো নাই তার মানে। বেঁধেনি হৃদয়ে সে সুর, দুলেছে দুল হয়ে শুধু কানে। যে কাতা লতায় ফুটেছে সে ফুল রক্তে ফাটিয়া পড়ি, সারা জনমের ক্রন্দন যার ফুটিয়াছে শাখা ভরি। দেখো নাই তারে, মিলন মানার ফুল চাহিয়াছ তুমি, তুমি খেলিয়াছ বাজাইয়া মোর বেদনার ঝুমঝুমি। ভুলো মোর গান, কি হবে লইয়া এইটুকু পরিচয়? আমি শুধু তব কণ্ঠের হার, হৃদয়ে কেহ নই। জানাইও আমারে যদি আসে দিন, এইটুকু শুধু যাচি, কণ্ঠ পাড়ায় হয়েছি তোমার হৃদয়ের কাছাকাছি। নমস্কার হাবিরে। নজরুলর আরাক কবিতাহান অভিশাপ। যেদিন আমি হারিয়ে যাব, বুঝবে সেদিন বুঝবে, অস্তপারের সন্ধ্যা তারায় আমার খবর বুঝবে, বুঝবে সেদিন বুঝবে। ছবি আমার বুকে বেঁধে পাগল হয়ে কেঁদে কেঁদে ফিরবে মরু কাননগিরি, সাগর আকাশ বাতাস চিরি। যেদিন আমায় খুঁজবে, বুঝবে সেদিন বুঝবে। স্বপন ভেঙে নিশুত রাতে জাগবে হঠাৎ চমকে, কাহার যেন চেনা ছোঁয়ায় উঠবে ও বুক ছমকে, জাগবে হঠাৎ চমকে। ভাববে বুঝি আমিও এসে বসনু বুকের কোলটি ঘেঁষে, ধরতে গিয়ে দেখবে যখন শূন্য শয্যা মিথ্যা স্বপন, বেদনাতে চোখ বুজবে, বুঝবে সেদিন বুঝবে। গাইতে বসে কণ্ঠ ছিঁড়ে আসবে যখন কান্না, বলবে সবাই সেই যে পথিক, তার শেখানো গান না, আসবে ভেঙে কান্না। পড়বে মনে আমার সোহাগ, কণ্ঠে তোমার কাঁদবে বেহাগ, পড়বে মনে অনেক ফাঁকি, অশ্রুহারা কঠিন আঁখি ঘন ঘন মুছবে, বুঝবে সেদিন বুঝবে। আবার যেদিন শিউলি ফুটে ভরবে তোমার অঙ্গন, তুলতে সে ফুল গাঁথতে মালা, কাঁপবে তোমার কঙ্কন, কাঁদবে কুটির অঙ্গন। শিউলি ঢাকা মোর সমাধি, পড়বে মনে উঠবে কাঁদি, বুকের মালা করবে জ্বালা, চোখের জলে সেদিন বালা, মুখের হাসি গুজবে, বুঝবে সেদিন বুঝবে। নমস্কার হাবিরে। অপর্ণা বন্দনারে হৃদিউপা থাকাত, নিয়াম হবা করে কবিতাহানি আবৃত্তি করলে, লগে থানার হেইচা। এবাকা আমি বারো এলার অনুষ্ঠানে যিকগা। এবাকা এলা পরিবেশন করতই, এলা দিতই শিলচর বিবেকানন্দ রোডে ধার অরিজিৎ সিনহা। অরিজিতর এলা আমি আগেও আখরুম লাইভ অনুষ্ঠান এপেই করেছিল। আজি বারো অরিজিতর এলা হুনতাঙাই আমি। অরিজিতর লগে আমি দেহিয়ার, আমি ভিডিওগত দেহিয়ার, লগে আছে আমার প্রখ্যাত কণ্ঠশিল্পী বেলি সিনহা, বেলিদির চেহারা আমি দেহিয়ার। বেলিদিরাং অরিজিতে এলা হিকের। বেলিদি বিভিন্ন সময় মানে আমার ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী ফোরামত্ত এলার মানে আমার হুনানির আমার সৌভাগ্য ছিল। আমি আজিকার অনুষ্ঠানে আন যেহেতু আমি একেবারে উদীয়মান শিল্পীরে ল করেছিলাম, আয়োজন করেছি। যাই হোক, বেলিদিরে আমার দেহিয়ার এহান আমার বিরাট আর এক হারৌর বিষয় এহান। হ্যাঁ। তে এবার অরিজিতরাং আমি এলা হুনিক এবাকা নজরুল গীতি তি অকর। অরিজিতর সম্পর্কে যদি তি মানে ইন্ট্রোডিউস কর, তোর নিজর কোনো মাতানি থাকে। হায়, মোর নাঙ অরিজিৎ, শিলচররগো। অরিজিনালি আমার ঘর মানে বারোখুর্দ। আর বেলি মাসিরে হাবি চিনো, মোর গুরুজি। হুরকাঙেত্ত মি তিরাং বিষ্ণুপুরী এলা হিকেছু। মি বিশারদ করেছু ক্লাসিক্যালে, আর নজরুলগীতি হিকেছু মি। আর এরে আজি তবলাত মোর সঙ্গ করতই বেলিমা, মোর গুরুজির আকখুলা পুতক হিমন্ত প্রসাদ সিং। তাও তবলা হিকের এবাকা, তাও থার্ড ইয়ারে আছে। ও ফিফথ ইয়ারে, তা এবাকা আছে এবাকা। আর মি নজরুল, মানে, আগেত্ত হুরকাঙেত্ত যে, মানে, মি পাউরি, মানে, নজরুলগীতি এলা দেনা। মানে, হিকরি হুরকাঙেত্ত হিকরি আর যে এপেইত, মানে, প্রায় যে প্রোগ্রাম অর এপেইত নজরুলগীতি, এপেইত নজরুলগীতি দৌরি, এলা দৌরি। আমার কাদাবারা দু প্রোগ্রাম আছে। রেডিওত মি এখন অডিশন দেছু নজরুলগীতি। বারো রিকল করেছু মোরে, এখন বারো অডিশন দেনা চেষ্টা করবো, বারো দেনা রেডিও। হানতে অকরি নে দাদা? হ্যাঁ, অকর, অকর। মানে তোর সাউন্ডগো খানি ক্লিয়ার নারতা কিতা ইয়া, অরিজিৎ? সাউন্ড ক্লিয়ার নারতা? হাই, মানে মাইক্রোফোনগো কুম্পেইত অতা? মাইক্রোফোন খানি দূরেই আছে, পাউরি। হাই দে, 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 দে। হ্যাঁ। কর, কর। হ্যাঁ, ঠিক। এবার হুনানি যারগা? হ্যাঁ, এবার ক্লিয়ার অইল। হ্যাঁ। ঠিক আছে, ক্লিয়ার আছে। হ্যাঁ। আর তুমি হমা, হমা হান দিন, হ্যাঁ? আজি কিন্তু, আজি মি বাধ্য, যেহেতু আসলে মোরে যে মাতলে দিদি, দিদি ছাত্রছাত্রী হানতে, মিতে বাদে মোর ছাত্রছাত্রী হাবি দূরে দূরে, লকডাউনে না, তা ঘরে পানা অসম্ভব। অরিজিতে মোর কাদাত আছে হানতে প্রবলেম নেই ছিল যদিও। তো তারে মি ঠিক করলু দেনা কা বুলে। এবাকাতে লকডাউনে হাবি এলা টেলা বন্ধ অয়া আছে, কিহান দিতে তারা না জানো। তথাপিও চেষ্টা করানি না, আমার সবে তাই। না, নজরুল যেগই, মানে নজরুল তাই আমার, মি টিপস আহান দিং, নজরুল তাই আমার গলার থ্রোয়িং। নারে গো থ্রোয়িং আনানে তাই নজরুলে, নজরুলগীতি। বারো অন্যান্য আমি দিয়ারতা কিন্তু নজরুলগীতি যেগো যেগো দিতারা ওগো থ্রোয়িং মানে আলাদা। তো ওতার কা বুলিয়া মোর যত ছাত্রছাত্রী আছে হাবিরে মি নজরুল ওয়ান করাউরি আর কি। তাও নজরুল বিশারদ পাস করেছে গো। তো আজি তা কিসাদে দিতই মোর আশীর্বাদ থাইল তা হবা করি দেখ। হাবিরে হমা ধরি মি। বা ভুল ত্রুটি হইলে মানে ক্ষমা করে দিও। পয়লাকার এলাহানি অকরি। নহে নহে প্রিয়, এ নয় আঁখি জল, নহে নহে প্রিয়, এ নয় আঁখি জল। মলিন হয়েছে ঘুমে চোখের কাজল। মলিন হয়েছে ঘুমে চোখের কাজল। এ নয় আঁখি জল, নহে প্রিয়, এ নয় আঁখি জল। ফিরিয়া নিশি প্রভাতে শিশির কোমল পাতে, ফিরিয়া নিশি প্রভাতে শিশির কোমল পাতে, ভাব বুঝি বেদনাতে, ভাব বুঝি বেদনাতে, বেঁধেছে কোমর। ডাকিলে কেন বলো মৃগ এলে সলিল চাহিতে পেলে, সলিল চাহিতে পেলে মরীচিকা জল। এ নয় আঁখি জল, প্রিয়, এ নয় আঁখি জল, প্রিয়, এ নয় আঁখি জল। এ শুধু শীতের মেঘে কপট ধোঁয়াশা লেগে। এ শুধু শীতের মেঘে কপট ধোঁয়াশা লেগে। ছলনা উঠেছে জেগে, ছলনা উঠেছে জেগে, এ নহে বাদল, এ নয় আঁখি জল, প্রিয়, এ নয় আঁখি জল, প্রিয়, এ নয় আঁখি জল, প্রিয়, এ নয় আঁখি জল। বাহ, বাহ, চমৎকার। অরিজিৎ। হ্যাঁ, আরাক আহান হুনি অরিজিৎ রাংতে। খানিক ইয়ে করি। হায়, হায়, হায়। সখী, বাঁধলো বাঁধলো ঝুলনিয়া। সখী, বাঁধলো বাঁধলো ঝুলনিয়া। নামিল মেঘলা মন বদরিয়া, নামিল মেঘলা মন বদরিয়া। চলো কদম তোমার ডালে, কদম তোমার ডালে, কদম তোমার ডালে গাহি কাজরিয়া। চলো লগরি শ্যামরিয়া, সখী, বাঁধলো বাঁধলো ঝুলনিয়া। সখী, বাঁধলো বাঁধলো ঝুলনিয়া। বাদল পরীরা নাচে গগন আঙিনা, বাদল পরীরা নাচে গগন আঙিনা। ঝমাঝম বৃষ্টি নূপুর পায়ে, ঝমাঝম বৃষ্টি নূপুর ঝুম বৃষ্টি নূপুর পায়ে। হেরিয়া মেঘ হেরিয়া উঠে মাতিয়া সখী, বাঁধল বাঁধল ঝুলনিয়া। সখী, বাঁধল বাঁধল ঝুলনিয়া। নামিল মেঘলা মোর বাদরিয়া, নামিল মেঘলা মোর বাদরিয়া, চলো কদম তোমার ডালে, কদম তোমার ডালে, কদম তোমার ডালে, গাহি কঞ্জরিয়া। চলো লগরে শিমুলিয়া, সখী, বাঁধল বাঁধল ঝুলনিয়া। মেঘ বেণীতে বেণী বিজুরি জ্বলিলিতা, গাহিব দুলে দুলে শ্রাবণ গীতি কবিতা। মেঘ বেণীতে বেণী বিজুরি জ্বলিলিতা, গাহিব দুলে দুলে শ্রাবণ গীতি কবিতা। শুনিব মধুর বাঁশি কলহরি চকিয়া, দ্বৈত বুকের হব বাদল রাতের হিয়া, দ্বৈত বুকের হব বাদল রাতের হিয়া। পরমে খনির শাড়ি ধানি রঙের চুনরিয়া, বাদল মাটির হব হাতিয়া সখী, বাদল বাদল ঝুলনিয়া। সখী, বাদল বাদল ঝুলনিয়া। নামিল মেঘলা মোর বাদরিয়া, নামিল মেঘলা মোর বাদরিয়া, চলো কদম তোমার ডালে, কদম তোমার ডালে, কদম তোমার ডালে, গাহি কঞ্জরিয়া, চলো লগরে শিমুলিয়া, সখী, বাদল বাদল ঝুলনিয়া, সখী, বাদল বাদল ঝুলনিয়া, বাদল বাদল ঝুলনিয়া, বাদল বাদল ঝুলনিয়া। হ্যাঁ, অরিজিৎ, নিয়ামপারা থাকাত, হ্যাঁ, এলা দুইহানিও জবর হবা করে দিলে। আসলে বেলিদিরাংত আমি আশা করিয়ার, বেলিদিয়ে ছাত্রছাত্রী, সমাজর শৌরে এসাদে আরাকৌ আগুয়া দিতেই, আরাকৌ হবা করে, মানে, আমি শিল্পী উপহার পেইতাঙাই আগামী দিনে। আমি আশা থইয়ার অরিজিৎ আরাকৌ হবা করে এলা দিয়া। হ্যাঁ, মাত, মাত, মাত। আরে, ইন্ডো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনরে মি মানে আজি, মানে থাকাত জানানি মনাউরি যে মোরে, ধন্যবাদ জানানি মনাউরি যে মোরে সুবর্ণ সুযোগ এহান দেনারকা, মানে এপেই এলা দেনারকা। আজি নজরুলর জন্ম জয়ন্তীর দিনে হবা সুযোগ আহান দেনারকা মোরে এলা দেনার। আর মামারও মানে স্পেশালি thanks জানাউরি, মোরে এলা দেনার সুযোগ আহান দেনারকা বুলিয়া। মি কথা হ্যাঁ, মাত দিদি। মোর তো এনে হবা লাগিল, আমার শৌ এতা অন্য মানে জাত আহানর যেমন নজরুল গীতি বুলিয়া যে দেনা পারতারা আহান। আজি মি যেতা হুনলু আর কি, যে শৌয়ে দিলা নজরুল গীতি, বহুত হবা লাগিল। তানু হিকতারা হয়তো বা, হিকিয়া গেলেগা না, যেমন আমার তাতে আমার নজরুল গীতি বুলিয়াও নেই, আমার কিতা গীতি বুলিয়াও নেই, কিন্তু আমি হারপেয়ারতা রবীন্দ্রসঙ্গীত, নজরুল গীতি, অতুল প্রসাদ এতাই হারপেয়ারতা। আজি যে সময় তাই আমার ঠিক হবা করে করে দিয়া গেলাগা, মোরতা নিয়াম পারা লুমিহান লাগে। হয়তো মি আশা না করেছিলু যে আমার শৌ তাই এসাদে দিতাই বুলিয়া। কিন্তু আজি মোরতা এহানে হবা লাগিল যে ইন্দো বাংলার থ্রুতে আজি যে শৌ তারা হাবিরে মানে ডাহিয়া যে এক করানি পারাস, এহানর কা বুলিয়া মি তোরে মোর অন্তরেত্ত অশেষ ধন্যবাদ মি জানাউরি। আমি ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনে আমি এহানেই হতনা করিয়ার আমার শিল্প, সংস্কৃতি চর্চা, সমাজর বিভিন্ন বিষয় নিয়া সচেতনতার লগে আমার প্রতিভাতা আজি বিশ্ব মিমাঙে যাতে আমি ফো পারানি, আর আমার ভিতরেও আমার কাল্টিভেশন এহানরে আমি হবা করে যাতে আমি উৎসাহিত ইয়া আরাকৌ মানে হবা লেভেল আহানাত আমি ফো পারানি, এহান আমার আন্তরিক প্রচেষ্টাহান। আমি আশা থইয়ার হাব্বি, হ্যাঁ, বেলিদির সাদে শিল্পী আগো আজি আমার সমাজে এবাকাও মানে আমার শৌরে হংকরানির কাজে আছে। আমার এহানও আমার ডাঙর সৌভাগ্যহান। হুদা বেলিদি বুলে নাগই, বেলিদির সাদে আরাকৌ মানে চেষ্টা করতারা হাইয়ান, কিন্তু আমার যে মঞ্চ, আমার যে অর্থনৈতিক বুলি, আমার সামাজিক সুযোগ সুবিধা বুলি, হাবিগদেত্ত আমি প্রায় বঞ্চিত। এসাদে লাইলাচার সমাজ আহানার মানে আমার শিল্পীর প্রতিভার কিন্তু অভাব নেই। আজিকার অনুষ্ঠান এহান যেতা মানে যেতা আছি পার্টিসিপেন্ট, এতা মানে আর কি হুদা উদাহরণ আহান। এসাদে আরাকৌ মেলাগো এলাকায় এলাকায় আছি, যেতা অলরেডি প্রতিষ্ঠা আছি, বা আরতাও মানে সম্ভাবনা নিয়া আছি। হ্যাঁ, আমি কোনো কম নাগই, আমার এলা নাচা বারো সংস্কৃতি জগতে বিভিন্ন বিধাদে, হ্যাঁ, বাদ্যত্ত করে ইনস্ট্রুমেন্টাল বিভিন্ন বিষয়ে। মানে আমি কোনো কম নাগই, কিন্তু আমার হুদা, মানে যেহানরে আমি মাতরাং আমার প্রচেষ্টা যেহান, এহান আমার এককভাবে অর এহান, আমার এহান সামাজিকভাবে আমার যে সুযোগ সুবিধাতা যদি প্রদান করানি অইলে আরাকৌ প্রতিভা, আরাকৌ মানে বিষয়, মানে আমার শিল্পী এতা আগুয়া পারতা এহান আমি আশা থইয়ার। আমি আশা করিয়ার আগামী দিনে বেলিদিরাংতো এসাদে আরাকৌ আমি প্রতিভার ইয়ে করতাঙাই, আমি ইয়র অরিজিতর উজ্জ্বল ভবিষ্যৎ কামনা করিয়ার। আগামী দিনে বেলিদি, মানে শুভেচ্ছা আমার লগে থাইতই, সহযোগিতা আমার লগে থাইতই। হ্যাঁ, আজিকার অনুষ্ঠানে আরতাও মানে পরবর্তীতে লগে থানার আমি হেইচা করিয়ার থাই, লগে থাই। আমি এই যে প্রতিষ্ঠান যে চালাই এনেছো বা, এহানেই সবচেয়ে ডাঙর জিনিস। হ্যাঁ, হ্যাঁ। আমার সময়তে এতাতে নেই অসিল নাই। এবাকা যে নেক্সট জেনারেশনে যে এই প্রচেষ্টাহান যে তুমি চালাই আনিলাই, হানতে নেক্সট জেনারেশনে দিয়া যানা পারতারা, তানু চিন্তা করতারা যে নেক্সটে তো আবারও তানুর সাদে করতাই হানতে নজরুল জয়ন্তী, আমিও দিক, আমিও হিকি, সাদে তানুর প্রচেষ্টাহান থাইতইতা। হ্যাঁ, আজি যেমন তাই গিয়া দিয়া গেলাগা। মোবাইল তানু দিলা হানতে আমার তো দেনা লাগতো। সাদে হিকানির ইচ্ছাহান থাইতই আর, উরুয়ানি আর। আজিকার নজরুল জয়ন্তী এহান উপলক্ষহান, কিন্তু এহানর মাধ্যমে আমি এহানেই আমার সম্ভাবনা, আমার শিল্পী এতার যেগো হব্বা করে নজরুল গীতি দিয়া পারের উগোর সম্পর্কে আর নেয়র যে মানে যে কোনো এলাহান, মানে কোন লেভেলে দিয়া পারতই, উহানর আমি ঝলক আহান পেয়ার, উহানর আমি মানে উদাহরণ আহান পেয়ার। আজি হুদা নজরুল সন্ধ্যা বা নজরুল উদযাপন বুলিয়া না, যে ফার্স্টে যে অর্ণব না কিতা তার নাঙহান শৌ আগো যে দিল। হ্যাঁ। তার মানে দেনার স্টাইলহান বহুত মানে হবা লাগিল তার। হ্যাঁ, হ্যাঁ। আরাকৌ যেমন যদি মানে আরাকৌ যদি উঠানো যে বুড়ের আর কি, ও নজরুল তার যদি বুড়ের, তাইলে তা বহুত হবা করে দেনা পারতো। মি আজি আনে নুই লাগিল আর কি যে আমার শৌ তাই সাদে দেনা পারতো না। এহানি নুঙি লাগে না, হবা লাগে না। আজি মহামারীর পরিস্থিতি এহানাত তো আজি আমি আশুকান্তি সিংহদা হয়তো টেকনিক্যাল কোনো সমস্যার কারণে বা নেটওয়ার্কে বাইরে গেলগা, তাইলে আমি আমার পরবর্তী পরিবেশনাহান শুরু করিক এবাকা। মি অনুরোধ করুরি সুস্মিতা সিনহা বিথিরে, বাংলাদেশর বিষ্ণুপ্রিয়া মণিপুরী সমাজর আরাক কনাক প্রজন্মর শিল্পীগো, তেইরে তেইর এবার পরিবেশনা শুরু করানির কাজে, বারো পৈলাকাই শুরু করানির আগে, এলাহান অকরানির আগে, তেইর সংক্ষিপ্ত পরিচয় আহান দেনার কাজে মি অনুরোধ করুরি। হাবিরে মোর নমস্কার জানাউরি। মি বাংলাদেশ মৌলভীবাজারে থাউরি। Me honours third ইয়ারে তামকরুরি ম্যানেজমেন্টতো। এবাকা মি বর্তমানে উচ্চাঙ্গ সঙ্গীতলো তালিম নৌরিগা শ্রদ্ধেয় তৃপ্তি ভট্টাচার্য ম্যাডামরাং। আর আমারতা, মোরতা মানে নিজস্ব সংঘ আগ আছে, ঔহান রবিরশ্মি। আর মানে মি নজরুল সঙ্গীতহান অকরতৌ, ভুল ত্রুটি অইলে মোরে মার্জনা করে দিও। তব গানের বাসা সুরে বুঝেছি, বুঝেছি, বুঝেছি। তব গানের ভাষার সুরে বুঝেছি, বুঝেছি, বুঝেছি। এতদিনে পেয়েছি তারে, আমি যারে খুঁজেছি, বুঝেছি, বুঝেছি, বুঝেছি। ছিল পাষাণ হয়ে গভীর অভিমান, সহসা এলো সহসা আনন্দ অশ্রুর বান। ছিল পাষাণ হয়ে গভীর অভিমান, সহসা এলো সহসা আনন্দ অশ্রুর বান। বিরহ সুন্দর হয়ে সে এলো, দেবতা বলে যারে খুঁজেছি, বুঝেছি, বুঝেছি, বুঝেছি। তোমার দেয়া বিদায় মালা কোনো প্রান্তে প্রিয়। তোমার দেয়া বিদায়ের মালা কোনো প্রান্তে প্রিয়। ওই শুভ দৃষ্টি মিলন মালিকা বুকে ফিরে এলো প্রিয়। যাহারে নিষ্ঠুর বলেছি নিশীথে, নিশীথে গোপনে কেঁদেছি। নয়নের বালি হাসি দিয়ে মুছেছি। বুঝেছি, বুঝেছি, বুঝেছি। তব গানের ভাষা সুরে বুঝেছি, বুঝেছি, বুঝেছি। বুঝেছি, বুঝেছি, বুঝেছি। বুঝেছি, বুঝেছি, বুঝেছি। ধন্যবাদ। দিদিরতা মনে হয় মিউট অয়া আছে, কথা না হুনুরি মি। ও আচ্ছা, সরি। চমৎকার পরিবেশনাহান ইল। আমি পরবর্তী পরিবেশনা জানার কাজে তোরে অনুরোধ করুরি। তো পরবর্তী এলাহান জানার কাজে। মি বারো পরবর্তী এলা যাউরিগা, ভুল ত্রুটি অইলে মোরে বারো মার্জনা করে। হ্যাঁ, ঠিক। শ্যামা তন্বী আমি নিপুবরণা। শ্যামা তন্বী আমি নিপুবরণা। মোর দৃষ্টিতে বৃষ্টি ঝরে ঝরনা। শ্যামা তন্বী আমি নিপুবরণা। অম্বরে যত মৃদঙ্গ বাজায়, কদম্বে আয় বন ডালা সাজায়। অম্বরে যত মৃদঙ্গ বাজায়, কদম্বে আয় বন ডালা সাজায়। হাসে শশী কুসুমে ধরা নিরাভরণা। মোর দৃষ্টিতে বৃষ্টি ঝরে ঝরনা। শ্যামা তন্বী আমি নিপুবরণা। পূবালি হাওয়ায় ওরে কালো কুন্তল, বিজলীয় মেঘ মুখে হাসি চোখে জল। পূবালি হাওয়ায় ওরে কালো কুন্তল, বিজলীয় মেঘ মুখে হাসি চোখে জল। রিমি ঝিমি নেচে যায় চলো চরণা। রিমি ঝিমি নেচে যায় চলো চরণা। মোর দৃষ্টিতে বৃষ্টি ঝরে ঝরনা। শ্যামা তন্বী আমি নিপুবরণা। মোর দৃষ্টিতে বৃষ্টি ঝরে ঝরনা। শ্যামা তন্বী আমি, শ্যামা তন্বী আমি, শ্যামা তন্বী আমি নিপুবরণা। ধন্যবাদ। ধন্যবাদ সুস্মিতা। আমি সুস্মিতার নারে আরাক এলাহান হুনতাঙাই। তার আগে মি অর্ণব কান্তি সিংহরে নজরুলর কীর্তন আহান হুনানির কাজে হেইচা কাতকরুরি। আচ্ছা দিদি, ঠিক আছে। হ্যাঁ। আচ্ছা। শুরু করব? হ্যালো। হ্যাঁ। শোনা যাচ্ছে? হ্যাঁ, শোনা যাচ্ছে। শুরু করতে পারো তুমি। আচ্ছা, ঠিক আছে। সখী সে হরি কেমন নাম শুনে যার এত প্রেম জাগে, নাম শুনে যার এত প্রেম জাগে, চোখে আনে এত জল। সখী সে হরি কেমন বর, নাম শুনে যার এত প্রেম জাগে, নাম শুনে যার এত প্রেম জাগে, চোখে আনে এত জল। সখী সে হরি কেমন বর। সে কি আসে এই পৃথিবীতে, গাহি রাধা নাম বাঁশরীতে। সে কি আসে এই পৃথিবীতে, গাহি রাধা নাম বাঁশরীতে। মায়া বুলাইতে মায়াবী সে নাকি, মায়া বুলাইতে মায়াবী সে নাকি, করে গো মায়ার ছল। সে হরি কেমন বর। তারে কি নামে ডাকিলে আসে, কোন রূপ কোন গুণ পাইলে সে রাধা সম ভালোবাসে। তারে কি নামে ডাকিলে আসে, কোন রূপ কোন গুণ পাইলে সে রাধা সম ভালোবাসে। সখী শুনেছি সে নাকি কারো জালে, কেমনে সে এত আলো। সখী শুনেছি সে নাকি কারো জালে, কেমনে সে এত আলো। যার অনুরাগে বিরহ যমুনা, যার অনুরাগে বিরহ যমুনা হয়ে ওঠে চঞ্চল। সে হরি কেমন বর, নাম শুনে যার এত প্রেম জাগে, নাম শুনে যার এত প্রেম জাগে, চোখে আনে এত জল। সে হরি কেমন, সে হরি কেমন, সে হরি কেমন বর। অসংখ্য ধন্যবাদ তোমায় অর্ণব, চমৎকার একটি পরিবেশনা ছিল। যদি সময় থাকতো তাহলে আরো গান শুনতাম সবার কাছ থেকেই। তো এখন আমি চলে যাচ্ছি, এপাগা মি সুস্মিতা সিনহারাং আবার যাউরিগা, তের অন্তিম পরিবেশনা হুনানির কাজে। সুস্মিতা। আচ্ছা দিদি, এবাকাতে বরণর সময়হান নাই, মি লাস্ট গানহান বরণহান লই এলাহান দেনা মনাউরি। আচ্ছা। পরদেশে যাউরে কেনে, বলি ও আমার পরদেশী রে, পরদেশী যাও রে ফিরে, বলি ও আমার পরদেশী রে, পরদেশী যাও রে ফিরে। সে দেশে যবে বাদল ঝরে, কাঁদে নাকি প্রাণ একলা ঘরে। সে দেশে যবে বাদল ঝরে, কাঁদে নাকি প্রাণ একলা ঘরে। বিরহ ব্যথা নাহি কে শেখা, বিরহ ব্যথা নাহি কে শেখা। বাজে না বাঁশি নদীর তীরে, পরদেশী যাও রে ফিরে, বলি ও আমার পরদেশী রে। বাদল রাতি ডাকিলে পিয়া, বাদল রাতি ডাকিলে পিয়া, ডাকিলে পিয়া, পিয়া পাপিয়া, ডাকিলে পিয়া, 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 বেদনায় ভরে ওঠে না তীরে কাহারো হিয়া। ফোটে যবে ফুল, ওঠে যবে চাঁদ, জাগে না সে থাকি প্রাণে কোনো সাধ। ফোটে যবে ফুল, ওঠে যবে চাঁদ, জাগে না সে থাকি প্রাণে কোনো সাধ। দেয় না কেহ গুরু গঞ্জনা, দেয় না কেহ গুরু গঞ্জনা। সে দেশে বুঝি ফুলবতী রে, পরদেশী যাও রে ফিরে, বলি ও আমার পরদেশী রে, পরদেশী যাও রে ফিরে। ধন্যবাদ। সুস্মিতারে নিয়ামপারা থাকাত। ধন্যবাদ কাকা। লাম সুস্মিতারাংতো। দেখি, হ্যাঁ। হান্তে আমি আজিকার অনুষ্ঠানহান লমকরানি যিগা। আজিকার অনুষ্ঠান এহানাত যে শিল্পী, আমার উদীয়মান শিল্পী ভারত বাংলাদেশর হাব্বি অংশগ্রহণকারী শিল্পীরে আমি ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশন ফোরামগত্ত হৃদিউপা থাকাত শুভেচ্ছা জানিয়ার, তানু হাব্বির আমি উজ্জ্বল ভবিষ্যৎ কামনা করিয়ার। আমি আগামী দিনেও আরাকৌ সাংস্কৃতিক এসাদে এলার অনুষ্ঠান আর আরাকৌ বিভিন্ন অনুষ্ঠান আয়োজন করতাঙাই, হাব্বিরে আমি লগে পেইতাঙাই এ আশা থইয়া বারো হাব্বিহানর আমি উজ্জ্বল ভবিষ্যৎ কামনা করিয়ার। আজিকার অনুষ্ঠান এহানাত টেকনিক্যাল ব্যাকগ্রাউন্ডে বাংলাদেশেত্ত উত্তম কুমার সিংহ গিরক, তা আছে, তারেও থাকাত, সুশীল দা আছে, সুশীল দা সহ ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরীর যে এক্সপার্ট, যে গিরিগিথানি হাবি ব্যাকগ্রাউন্ডেত্ত যেতাই সহযোগিতা করতারা হাব্বিরে হৃদিউপা থাকাত, দর্শক শ্রোতা গিরিগিথানি ভারত বাংলা সহ বিশ্বর বিভিন্ন জাগাত থায়া আজিকার অনুষ্ঠান এহান উপভোগ করিয়ার হাব্বি দর্শকরে আমি ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশন ফোরামগত্ত হাব্বিরে শুভেচ্ছা জানিয়ার। আজিকার সিচুয়েশন, এ মহামারী করোনার বিরুদ্ধে আমার যে মানব জাতির যে লড়াইহান চলেছে, হুদা আমার সমাজর মানু বুলে নয়, পুরা বিশ্বব্যাপী আজি যে ত্রাস, যে ভয়ঙ্কর অবস্থা, এহানাত হাব্বিয়ে যাতে স্বাস্থ্যবিধি মানিয়া চলিক, যে স্বাস্থ্য বিভাগর মেডিকেল সায়েন্সে যেতা মাতের, ঔতা আমি যাতে অক্ষরে অক্ষরে পালন করিক, হাব্বিহান সুস্থ থাইক। এ অবস্থাত্ত আমি অতি শীঘ্রই আমি হাব্বিহান মুক্ত অইতাঙাই, বারো আমার স্বাভাবিক জীবনযাত্রা আরম্ভ অইতই। এ শুভকামনা থইয়ার আমি অনুষ্ঠান এহানাত ইয়ে দেনার কা বুলিয়া, অনুষ্ঠান চা দেনার কা বুলিয়া দর্শক গিরিগিথানি হাব্বিরে বারে বারে আমি শুভেচ্ছা জানিয়া, শিল্পীরেও, অংশগ্রহণকারী শিল্পীরেও হাবিরে শুভেচ্ছা জানিয়া, শুভ সন্ধ্যা জানিয়া অনুষ্ঠান এহান আমি এপেই লম করি।